రెడ్ బుక్ లో రాసా కొన్ని 4 పేర్లు రాసుకునే దానికి పుస్తకం అవసరం మతి మరబోడు తప్ప. ఆ బుక్ నాడు మడత పెట్టి కింద తోసుకోమని చెప్పండి. ఇవన్నీ ఎవరిని బెదిరిస్తాడు? ఆయన ఉత్తబోయిస్తా ఈయన ఉత్తబోయిస్తా ఆ పుస్తకం తీసుకుని చంద్రబాబు ఏం చేసుకుంటాడు? భలే ఎరుబాగులను కన్నాను రాని చంద్రబాబు అనుకుంటాడు. ఆ పుస్తకం తెచ్చి ఆయన ఏడైనా పేర్లు మర్చిపోయింటే నాకు ఫోన్ చేసి మిగతా పేర్లు చెప్తాను. నేను నాకైతే ఆ ఎర్ర పుష్పం పట్టుకుని నేను తిరుగుతుంటే సింబాలిక్ గా నేను ఎర్రి పుష్పాన్ని రెచ్చగొట్టాల్సినంత రెచ్చగొట్టారు. అంటే అయ్యా మాట్లాడే మాటలు రెడ్ బుక్ చింపేసి ఎక్కడో పెట్టుకోవాలా? ఇప్పుడు పెట్టుడు ఎక్కడ పెట్టాడు? ఎవరికైతే దిగిందో ఈ రోజు జగన్ రెడ్డి ఢిల్లీ రోడ్ల మీద దిగుతున్నాడు. రెడ్ బుక్ రెడ్ బుక్ రెడ్ బుక్ అని చెప్పి ఢిల్లీ రోడ్ల మీద పడి దొరుకుతున్నాడు. ఎక్కడ పోయారా మరి మీరు? ఇన్నేసి కబుర్లు చెప్పేవాళ్ళు ఎటు పారిపోయారు? Chief Minister's son, who's Nara Lokesh, he's also a minister. He holding this red book.